চিনি চিনি লাগে তবুও চেনা, ইনো কিতা করো গো কুন্তা বুঝি না। চিনি চিনি লাগে তবুও চেনা। চিনি চিনি লাগে তবুও চেনা। তবুও চেনা। এই, ইনো কি করি রে? দেখরায় নি হারামজাদা শয়তান। এই, তুই ইনো কিতা করস রে? কুন্তা নায় বাজান, ও ভাই একটা ফাটি বাইচ্চা গেছে দেখলাম। এই, আমি তোর বাজান অইলাম কিলা? আমি তো তোর বন্ধু বে। আর ইগু ফাটি বাইচ্চা অইলো কিলা? ইগু আমার ফুরি। তোমার ফুরি নি, চিনছি না। চিনছস না, নায় নি? অখন তো চিনছস। ও ভাই যা। আচ্ছা, যাইরাম, গেছলাম আর লিখু। এই, ইবায় নায়, হ, ও ভাই, সুজা। এ, সুজা ডরাই। ডরাস তে আমি কিতা করতাম? আপনার বাড়ির দারিত আধাখান ঘন্টা বইয়া যাই বাজান। আমার ইনো বওয়ার জাগা নাই, আমার ইখান বৃদ্ধাশ্রম নায়। বিয়াকলর বিয়াকলে আবার ডাকে বাজান। তে দারিত কাম নাই, ঘরো বইমু নে যাইগি। এই, এই, খবরদার কইলাম, এক কাইকু দিবে না, নাইলে ঠেং ভাঙ্গিলিমু। ভাঙ্গিলাও, তোমার দুইও ঠেং তুমি ভাঙ্গিলাও। আমার নায়, তোর। ইনো বেলকিবাজি করস কিতা, হ্যাঁ? অখন কিতা করতাম বাজান? ই ফাটি বাইচ্চা কার? আবার কয় ফাটি বাইচ্চা। এই বেটা, কইলাম নি ইগু ফাটি বাইচ্চা নায়, ইগু আমার ফুরি। বিয়া শাদি দিলাইছইন নি আপনে? না কেনে, আমার ঘটকর দরকার নাই। আমিও ঘটক বালা পাই না বাজান, এর লাগি ডাইরেক্ট কইতাম চাইরাম, বিয়া দিবা নি? কিতা কিতা? কার গেছে বিয়া দিতাম রে? আমার গেছে। কিতা কিতা? এই শয়তানর ঘরর শয়তান, হবায় ভাগি যা। ইয়া আল্লাহ, কত বড় শয়তান, দূর যা, নাউজুবিল্লাহ। গেছে। ইয়া আল্লাহ, বারো গো, বারো, বারো গো, বারো। আমি কটাই মিয়ার বউ, সিতাই। সিতাই? ও আচ্ছা, আচ্ছা। এই, মাঝখানো হুনলাম না তুই মরি গেলে, তে আইলে কিলা বে? মরছি না বা, ইতা কটাই মিয়া চক্রান্ত করিয়া গাঁওত উড়াইছে, আমি মরি গেছি। ও পাইছি সুবর্ণ সুযোগ রে, কটাইরে ফাঁসাইয়ার। এক কাম করো, তুমি যে সুবর্ণ সুযোগ পাইছো, আমারে তো হুনাইরায় ঠিক আছে, তুমি এক কাম করবায়, আমজাদ ভাইরে আগে হুনাই আইবায়। আমজাদ ভাইরে পাইমু কই বা? আরে আল্লাহ, সহজ রাস্তা, আমজাদ ভাইর বাড়িত গেলে তো পাইলিবায়। আমার বিপদর সময় আমি তো সকলরে পাই। আল্লাহ মালিক, মানুষ তো মানুষর বিপদোই আইতো, আর তোমার বিপদ মানে পাইবায়, আমারে পাইবায়, আরো কয়েকজনরে আমি মিলাইমু নে। তোমার মাত হুনিয়া রে ভাই, আমি বড় শান্তি পাইলাম। আল্লাহ মালিক, শান্তি তো নিজের মনের মাঝে, তুমিও শান্তি পাইবায়। আগে আমজাদ ভাইরে গিয়া বুঝাইয়া কইও ঘটনাটা। আমার লগে মাতিয়া সময় নষ্ট না করি আমজাদ মিয়ার বাড়িত যাও আগে, এখনই পাইবায় বাড়িত গেলে, যাও। আমি অইলাম সিতাই, কটাই মিয়ার বউ। কটাই মিয়ার বউ? তুমি সিতাই নি? তোমারে তো হুনলাম কটাই মিয়ায় অনেক আগে ছাড়ি দিছে। জি না, আমারে ছাড়ছে না, আমি গুসা করি গেছলাম গি। গুসা করি তো গো মানুষ সাপ্তা 10 দিনর লাগি যায়, কিন্তু তোমার তো অনেক দিন অই গেছে। জি অয়, প্রায় 4 বছর। আচ্ছা, অখন তোমারে কটাই ভাই আনছে না কিতা? জি না, হে বেটা আমারে ইলা নিত না। আর হে বেটার বাড়িখানো কিলা উঠতাম, একটা ব্যবস্থা করি দেউক্কা। আমি কিতা করছি দেখছস? এই, এই ঘোড়া পশুয়া, আমি কিতা করছি দেখছস? আমি দেখছি মন্তাজ বেটার ফুরি বাড়িত যার, আর তুমি অগুর পিছে পিছে চাইরায়। ই চাওয়া কিতা বাদ চাওয়া নি? যেমনে মারমু তেমনে, ইতা মায়ার চাওয়া। আমার গেছে দেখতে বাদর লাখান লাগছে আব্বা। এই, বাদ আর বালা তুই কিতা বুঝবি হাগাটালুর ফুয়া? তোরে ইনো ফাটাইছে কে? মতই চাচায়। মতইয়ে? দেখরায় নি হারামজাদা কি বেড়া লাগাইয়া দিছে। এই হারামজাদা, প্রত্যেক দিন সকালে উঠিয়া মন্তাজের বাড়িত যাস কেনে? বিবাহ বন্ধনে আবদ্ধ হতে চাই। কেন? একাকিত্ব জীবন চলে না রে মতই। মন্তাজ অইলো গিয়া রে আমরার বন্ধু। দূর মূর্খ মানব, ইগু আপন বন্ধু নায়, গাউর গাউর। অগু ধর, দুইটা বাড়ি দে। শান্তির মরা জ্বলে রে মতই, যেছা দুশমনি করিছিল আমারে মামলা ফাটাইছে হারামজাদা। ও, তুমি? তুমি ইনো কিতার লাগি আইছো গো? এ তিতনা ফুরি, কিতা কস? সিতাই এমনে আইছে না, আমি পাল লই আইছি। আস্তা গাঁওর ময় মুরব্বিরে কই আইছি। ও সোনা মাই গো, এই সিতাই, তুই ছাড়া বেটি আমার ঘরো কেনে গো? কিতা ঢঙ্গের মাত মাতো? ছাড়ছো কোন সময় আমারে? ও কিতা কইবে? চুলো ধরি মারার বাদে নু তিনবার তালাক, তালাক, তালাক করলাম। ইতা ছাড়া অয় না, লেখিত লাগে। এই, দস্তখত আমি দিতাম কিলা? কুন ব্যারিস্টারে কইছইন আমি লেখাপড়া জানি না, আমি টিপসই দেই? এই, এই হারামজাদির ফুড়ি, তুই ঘরো থাকতে ই ছাড়া বেটি আমার ঘরো আইলো কিলা? আমি কিতা করতাম বা? ই বেটিরে আমি নিষেধ দিছি, আমার কথা হুনছে না, মাইর করি ঘরো ঢুকি গেছে। মাইর করতো কিতা? এই খরাপর ফুড়ি, তুই কিতা মাইর ধরিছস বুলে? এ রে খবরদার, জাগা তুমার থাকো। খালি গো বেটি, বুঝছস নি, নারী নির্যাতনো পড়ি যাইবো, নাইলে তোরে হামলা মারি মারিলাম ওটে। ও মতই রে, ও হলে কিতা রে, তুই নু আমার হুরু বালার বন্ধু আছলে, হে? আজরাইল আমার বাড়িত দিলাইলে কিলা? অউ নু আমি। এই শয়তান, তুই ইনো কিতা করস রে? ও, ইনো কে কিতা করে? জানে তো করে। মারিও না রে বা, তুমার ধান খাইয়া হারলো। ধান খাইয়া হারলো? কিগিয়ে রে? অউ দেখো, পাঁচ টিকার ছাগলে। ইগু তো আমার ভাতিজা, বিদেশ থাকি আইছে, তে তোর সমস্যা কিতা রে? মুরব্বি অইয়া বেমুনাসিবর লাখান কিলা কইলায় রে বা, আমার সমস্যা কিতা? আমার জমিনর ধান আরক ডেকায় খাইলিছে নি। এই, ধান ডেকা, ইতা কিতা কস? তোর মাথা ঠিক আছে নি? বাড়ি চিনস না, তে আয় দিয়া আইমুনে। মাথা ঠিক আছে করি তো কইতাম পাররাম না। এই, এক বাড়িয়ে নু ঠিক করিলিমু, চিনস নি? ওই, ওই, অউ নও, একটা বাড়ি মারো আমার মাথাত। অউ নও, অউ নও, মার্ডার কিছু করতাম নি আমি, ফাঁসাইয়া। ও মন্তাজ ভাই, না বাবা, আমি অখন কিতা করতাম? তুমি অখন এখান থেকে চলে যেতে পারো, আউট। পারি না, কোমরে বল নাই। পারো না। এই, হবায় কর, কর, হবায় কর, হবায় কর। মরি দিমু ওগু। ইয়াল্লা, ইয়াল্লা, মুরব্বি বেটা, ইতা কিতা করে? যেও না সাথী, আমায় ছেড়ে যেও না সাথী, আমায় ছেড়ে। আর হুয়া, আর না। হে কই আছো রে? ও ভাই, আও রে, দেখো, ইয়া হারামজাদি ছাড়া বেটিয়ে কিতা করে, দেখরায় দিবা। খবরদার, চিল্লাইবা না, না করলাম। কেনে, কেনে, চিল্লাইলে কিতা করবায় তুমি? মারবে না কিতা? মারবে না কিতা? এ, কই আছো রে, মারো রে। বাবা, কটাই মিয়া, কিতা অইছে? কিতা অইতো রে ভাই? তোরে যে কইলাম টেকা 1000 দিমু, এই, ওগুলা আগে বার কর। কিতা? 1000 টেকার গুন্ডা নি? না গো ভাই, না, দূর, দূর, ভাই মুরব্বি মানুষ। ওই, মুরব্বি আমরা। তে মুরব্বি না করো। ওই, কররাম, কররাম, তোর কাবিনর পয়সা লইয়া ছাড়রাম। তে লও। কিতা বা? অত চিল্লাচিল্লি না মানে? বাড়িত বইতা পারলাম না তুমরার চিল্লানির লাগি। আইছো রে ভাই, বালা অইছে। ওই দেখো, ছাড়া বেটি উঠি গেছে। ওই, ই সিতাই বেটি নায় নি? তাইরে তুমি অনেক আগেই তো ছাড়ি দিলায়। ওই রে ভাই রে, ওই রে ভাই রে, অখন আইয়া বুলে অধিকার মারের, আমি মরবার সময় কিওর অধিকার, হতা মাত রে বা। এ বেটি, তুকান চেয়ার লই আয় চাই, আর আমি মন্তাজরে ফোন দিলাম। ওই, ফোন লাগাও, সব ময় মুরব্বি আউকা। আমারে যে সাতানি তাই দে। আমজাদ ভাই, আইছি, কিতা সমস্যা? বও, বও, তুমার লগে মাত আছে। হ্যাঁ? বও, বও, তুমার অপেক্ষা করলাম। আচ্ছা, এবলা কও চাইন, সমস্যাটা কিতা? সমস্যা কুন্তা না রে ভাই, আর নাইলে মারারও সমান সমস্যা উঠছে নি। অউ যে তাই, অউ সিতাই, তাইরে আমি 4 বছর আগে ছাড়ছি। অনে কই থাকি আইয়া বাজ খাইছে, মতই আমার বাড়িত ফাটাই দে, অউ শয়তান রে। দূর মিয়া, আন্তাজি মাতিও না, না করলাম। তাই বাড়িত তালা মারি দিছে, অউ আমি বাড়ি দেখাইয়া দিছি। আচ্ছা বুঝছি, তুমি মুখ বন্ধ করো। কটাই ভাই, 4 বছর বেটি বাড়ি ছাড়া কেনে? আমি তাইরে ছাড়ি দিছি, তে বাড়ির বারা থাকতো না, তে ভিতরে থাকতো নি? ওবা, বেটির কাবিনর টেকা কত আছে? অউ সময়কুর 25,000। চাল্লায় রে, ইগুন দিছো নি তে টেকা? কই থাকি দিতা? তাইন ফকির। ওবা, ফেমাইও না। বউ যে চাল্লায়, কোর্টো গিয়া কাবিনর লিখিত দিছো নি? লেখতাম কিলা বেটা, আমি অশিক্ষিত, লেখাপড়া জানি না। ই যে ছাড়া বেটি, ছাড়া বেটি কররায়, তে তো তুমার ছাড়াই অইছে না। বেটির পয়সা এখন দেও। ও হুনো তো লালার মাত, এই তুই খালি টেকার মাত মাতস কেনে? ওবা, ইগুন কিতা আমার ইচ্ছায় নি, হ্যাঁ? বেটির কাবিনও পাইতো অগুন দিতায়। আল্লাহ রে, মতই এমন মাইর লাগাইলে বুঝা যার তোর কাবিনর টেকা। ওবা, ইতা তালাকনামাত সই দেওয়া লাগে, তো কিতা করবায়? এরে হুনো, আমি নাইট স্কুলো দস্তখত দেখিয়া এর পরে দস্তখত দিমু। আচ্ছা, তে বেটি অতদিন থাকবো বাড়ি? হি? বেটি নু ছাড়া বেটি থাকবো কিলা? তা তো অইছে না বা। ই কিতা কই? ছাড়া অইছে না নি?